안녕하세요. 별빛 은하서입니다. 오늘은 제가 친구가 추천한 대로 먹방 먹기 도전해 봅니다. 일단 김부터 까줘야겠죠? 오늘의 반찬은 요 미니 돈가스와 갈비탕이랑 밥이 들어가야겠죠. 제가 물 없이 못 살기 때문에 물을 더 들어갔습니다. 숟가락도 있어야겠죠? 제가 처음 먹방이니까 좋아요 수와 구독자 수와 좋아요 수가 많으면 괜찮다. 한번 먹방 해보자. 그래 볼 거예요. 제가 좀 맛있는 밥이 나오면 일단 저는 정리 좀 하겠습니다. 이렇게 줄게요. 이렇게. 저는 숟가락 국사용으로 먹기 때문에 필요 없습니다. 필요 없어요. 젓가락이 필요합니다. 먹어볼까요? 동생이 떠다 준 건데 이게 국그릇으로 떠다 줬어요. 달달면 흘렸어요, 여러분. 한번 먹어볼까요? 비벼서 먹을 건데. 갈비탕이 생각보다 맛있어요. 먹을만해요. 엄마, 흘렸다. 제가 찍고 싶은 게 많아요. 일상생활도 찍고 싶고, 좀 저희 친구들도 찍고 싶고, 제가 틱톡을 합니다. 팔로우 많이 해주세요. 친구들 보면 제 얼굴이 요 얼굴이랑 제 원래 얼굴이랑 너무 다르대요. 당연히 다르지. 충격으로 찍는데. 당연히 다르지 않을까요? 스노우로 찍는데 지금. 응? 엄마. 끝. 저는 TV 보거나 핸드폰 보면서 하거든요. 근데 지금 방송이니까 아무것도 못해요. 저 방송하면서 핸드폰 보거나 TV 보면 방송 찍고 있는데 뭐하냐. 욕구먹이도 아니에요. 100%. 하지만 저는 물 없이 못 삽니다. 우동 꼭 먹어야 돼요. 어떡해. 내 작은 얼굴. 로노가
추천해드려요. 수모가 얼굴 형태를 갖다줘서 방송할 때 좋아요. 얼굴 공개도 아니고 그냥 대충 알려주는 거니까. 주의할 때 이렇게 가르면 젖어요. 꼭 밝아야 예쁘다는. 잠시만요. 근데 지금 뭐가 달라졌는데 아시는 분들은 구독? 아니, 반모자 해줄게요. 선착순 5명 정도. 제가 많이 외로워요. 반모자가 없어요. 한 명은 또 반모 하다가 유튜브 끄는 것 같고, 한 명은 연락이 없고. 정말 22명 남아있지 않아요. 정말 20명 넘었을 때 너무 좋았어요. 천국 같아요. 친구는 지금 30명이 넘었는데 저는 그냥 적은 것도 좋아요. 인기 많으면 정신없어. 막 구독자 올려든 말든 저는 상관이 없거든요. 근데 애들 있고 나 구독자 수 몇 명이다 이러면고 나도 구독자 수 올리고 싶다 이런 느낌 들긴 드는데 그냥 영상도 아무렇게 그냥 여러분 생각은 하죠. 뭐 할 게 없네. 뭐하지? 재밌는 거 보여드려야 되는데 보여줄 게 없어요. 죄송해요. 엄마가 분명히 틀린 게 있는데 분명히 틀린 게 있단 말이죠. 여기에 제가 좀 보여드리면 예고해드렸는데 제가 각계 선수 듀엣을 할 거예요. 채원TV님이니까. 근데 제가 노래 가사를 까먹었단 말이죠. 여러분도 잠깐 보러 갈까요? 못 보겠지 하지만 전 보러 갑니다. 왜냐면 틀린 게 있나 봐야 되니까요. 나중에 보도록 하겠습니다. 여러분들 민폐 같아요. 죄송해요. 일단 꼭 가르쳐요. 어차피 빼야지.
잠시만요. 죄송합니다. 제가 이제 밥을 그만 먹고 싶어요. 뭐 하나 먹고. 그럼 저의 뮤직 하나 보러 가시다. 까강. 그럼 안녕. 잘 보셨다면 구독과 좋아요 꾹꾹 눌러주세요. 안녕.